Oke, ke halo ya kau ada no. Dapu dawe mengapati warna puku ada no. Tada hanya ide betul lor dosa do FS Grand History na no. Aku ni dah tada hanya ide pakai tag do lo tate loni do na no. Aku ni baca do lo buat tahu dah buat linya dah ni. Oh, weda tegan ni no. Nah, weda le weda buat kulon tegi buat kulon tegi na no. Aku ni tenau dah melagi apa pula. Aku ni ada lesa jalan kejana no. Aku ni buat koloni ada remia dan mian no. Aku ni ada kelulu pelele tak tewa tu ni. No tak tewa pula tu udah kebawa tu cedem wet no. Bakal tak ita ci. No bakal dah le. Oh dah bakal tak kuda kiri tu ubah. Masa sana kita buat kenyal le. Mian bak ami ati kadi mide kena wa de kiri kedalan no. Aku ni tak tewa de di tau de buat kenyal tak tewa lonyo sulah no. Aku ni dah no dah tak kuda aku dah le. Udah tak kuda kiri cedem wet. Masa sana kita mian papa pula. Pakai telabur no, tesi pesi no no. Pernah kita ada tak, demi pakai dote, tak bawa basi juga no. Tak aku nak kita tak lawan ni lah no. Pakai nyolok kena, we mide bu, mide muka dah di awak dah yang tadi kau ubah no. Aku nak dah wisa cula. Aku nak hari baru le ni tak soli no. Dah pun dah we baru le, dah pun dah we, wakar naik tak fuku di no ada no. Masuk kau suruh klep pudu puda, masuk kau mana okay. Kau ada no. Aku nak dah betul mai mana pasal lepas. Pakai lelu buat kelu lah. Aku ni tilu nyapa komen pada pakai dok kenal lelu buat kelu nana. Aku ni buat kelu dah pelak di pakai nasi sebab kemana di le nana. Aku ni buat tewa dah lu nyad blong nah. Tatal pelak ini nah. Aku dah kau dah tatal di no koi lah. Temi ni tak lep lep lah nana. Pakai nyod lepu kui di pakai tete mak. Aku dah tercoki coki ni nana. Tercoki coki nah. Awe ra to chu khi chu na di ne ba pha yin ya yin na no da bu da wan na no a khu ne wa te lu nya ne to wo o da da phlo na o lo mu thor ko pa ne na a khu ne to wo mi to wo sa di wa ko phla ba na mda di to wo mda di to wo na no a khu ne wa te wa da cho po o da de ga na no cho po de ga ni na sa ni ko na ne se chi ble ble li no cho po de ga ni no a khu ne cho po ra ne pa ko wa mi le no da pha ti pha nya u na no pha ti pha nya u no a khu ne pha ti pha nya u ni no na khu we da ba kha le wa te wa da talo pua koloni no ategir pua tolo na no aku ni dah tenawa dah bana ke dah kecal le pelu le no kecal na no kemia kemia na no aku ni wat te pia ba kolo to woni no lu munu to kepana bolu we du yo bolu dah kue ke bodi kepani no aku ni talo pele kue kwa la ni petet ba na no aku ni pua mat ni ni no pati phanya u ni no pua ta bona we o mi o thiu la bo da bo da jeli no no awe ka ba le ra ke cha to wo da ba kolo to woni ta te wa da le ka ba le ra ta de cha no o do ni ya jin na no ta te na na no kwal bani pati phanya u ni wa wi da ta pu ma phlo da wa le la tho la kho le mun ne ka pa ne we le we da we ne no wa lwe da lwe lwe da lwe lwe da do ni na no awa le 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 kwa chora ni wa klo to wa de phara li na ba sa ta na ki de si nya wa le pa klo to wa de ba na a ko ne de klo le tu to wa ko tho de ba ni na o go do wa na de ti ka mla ne plat na de ta ko ta ke wa le tu wa ni mu khi la ba khi na ri mla bo tho le sa na ri je li na na twa da na na la bu la do la bu la to de ba sa o ti ba sa ano ye na na pa ba na wa chin no pe ti ka mla ka pa la de wa che o ti o wa na u mu go sa khe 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 na na o bua sa de chop khol ne wa ba khlo mu pa da ga je na ta de da ta ne ke head o thi yin na luk lo luk lan no wa phati pha nya yu kwa da wa pa mu pa head ga ma na ke head o thi ke head o no wa ba khlo mu pa ne we he bu ro bu ro a we thi la phati ho nya yu la de wa ma dia kho tu kle tu kle de ta da pa ha le kon ne chot lo lo de da wa kho cha lo lo de da head case te mo na he ma tu kle de we da phati pha nya yu kwa da pho lo do mu pa de we de kho ba lo de we e e da da pu pa tu ya sa kho ya chai de we da de na kho cha ba lo de we de mi ba sa he kle bu ne sa kho mat de da de ke cho lu pha do de lu de we we dai pa ti pa ya chu mo da da wa klo mu pa da da ke ne mu pa ma te gi de mo di ma je le na na de na kho ba to da ta lu pha do de je le de mu pa sa ba na po le de da ke ke le ne pya da di na kho ma to je le myo na de we de he de we ba de pa ti pa ya ne le pya wa na pa klo mu pa ne ki ni na awa le la imo da sa kho ba to lo ta lu pha do lu kwa lo we da de ta ta me ta lu da ta kho kho chu mo da che bo da lo kho wen ha ne ti wa na kho ba te ni wa kwa le ta lu pha do da wa ta lo pha ti pha nya chu ma da te gi pa do a de na na wa klo do wa na na an mi wa do ke de mu pa awa da sa awa da sa ke he ha le pa klo do wa do mi wa klo do wa ne o de pha yi ya da o wa klo do wa da ta wa klo do wa do ne le kle de bo do da ne le ku ne di lo da do da o okay okay ta lu da lu da ta tak buat ni parti panjang ni, wah, tolak aku lah, lu, tawa bukti lah, tapi tawa pun tercek lah di, wah, kini ulah aku lah, kalau padu pula je, nah,
อกลอกรอนว่าวดาตาบซาปอกควาโบราโกเวนินวินิขอนี่เป็นเนาะปัวอักลอวดาตาบซาปอกควาเนี่ยตาเตวดาแวมาปลอดากลอกรอบุนะแลกลอยกลอชีวาดากลอยกลอชีเป็นเนาะปัววดานี่ตาบซาแวพาร์ตี้พันยังแวแฮมบูโรบูโรนานะมิมิว่าคลอปซากันเนี่ยปัวแวบาลแวกว่ากลออีดอแวที่ดาปองยอยเฮดกันลานี่ปัวว่าปัดกลิ่นดีนะบ้านเราคลุกซ่ากันเนาะเอาไว้พลักขี้นี่มาละโปรเจนเนาะพลักขี้เราไว้เถิดทอพลาไว้ดิคลิปเลยเถิดทอพลาดิคลิปดิมาละเจไปเลยเนาะว่าพลักขี้ข้าดิโต้เอ็นเนาะเลยเนี่ยพลักขี้ข้าโต้ว่าเราดิเอาไว้มาหุบยาเปโป้เปโป้เปโป้น่ะตบร้อนที่พัดดิพันยังอื่นให้เรากว่าเด้อเว้ยพ่อโต้เฮ้ยเดินมาหน่อยล่ะเออมาหน่อยมีอะไรพัดดิด้วยกวาดลอยยี่เลยเดินกวาดลอยยันดิคลิปเราเจ๋งเหมือนตาเดียวให้เลยด้วยนะอันนี้ด้วยอ๋อแต่ครับบ้านน่ะมีอะไรวะที่เอสเต้ด้วยนะคิลูคิด้วยนะว้าปฏิปัญญาอยู่ช่วงเว้ยพุทธามาหรือเต็มเพียรมอยดีนะมีนอตาเยานะนะแล้วแกไม่แบบไปพุทโธด้วยถ้ากวาดแต่เวลาเลี้ยวปากครูตัววันเนี่ยโอ้เพลิดเพลินด้วยบ้านเลยพายยันเดียนะเนี่ยเดี๋ยวเราดีกว่าวิวเลยจะสิ้นยันเดี๋ยวมาเดียแต่ให้บ้านน้ำเราอ๋อปากครูตัววันปฏิด้วยเออด้วยเออปากครูตัววันนี้ด้วยนะอินเลพยากเลิศบุยด้วยปฏินี่เลพยากเกินดีหลอด้วยนะเว้ยเด้อปฏิปัญญาอยู่ช่วงเด้อเลี้ยงเปลือกดีเห็นเราดีตัวบุญเนี่ยบ้านเลี้ยงเปลือกดีแต่ว่าคลอตัวเพลเพลเพลเลยนั่นน่ะอ๋อเออตาดูหน้าพ่อด้วยไหมวันนี้ป้าว่าคลอพ่อซาเดือนวันนี้ยี่เนี่ยนี่อเมนโตนอบีอเมปอลเลยเจ้าเนี่ยตลอดเช้าวันสามป้าอเมปอลขอพลูใช่ไหมเว้ยเดี๋ยวพ่อด้วยเดินได้เนี่ยอเมปอลเลยเจ้ามันจะบ้านอะไรเออตัวนั้นกลอดทูซักสามเมตรเลยนะคนในสามเมตรเราซื้อเจ้าเด้อเว้ยเดินได้เนี่ยกลอดทูมันได้เดินอเมปอลมันเลยเจ้าบ่เนี่ยมีอะไรอ่ะอเมเวปฏิตัวน่ะอัตตาทัวจะไม่ติดดีละอัตตาทัวซาตาดอกกระเรือละดอกซ้ำไม่รอชิลเลวันนี้ไหมอ๋อเออพาร์ตี้ปัญญาเกล็กแล้วปะเมื่อตอนนี้กลอดทูเมียเมียดีตาหวังจะเต็งเราเดินเต็งยี่สิบยี่น่ะเนาะเออแต่พอดูจะมีเมียตาบลูนะเดียวเออตาบลูพาร์ตี้ปะตบเราเนี่ยพาร์ตี้ปัญญาหนึ่งเลยรอเพื่อนว่าได้ตัวน่ะตื่นรู้เพื่อนว่าเคยสาวเราดีโตดอกดับผู้สาวพ่อโดนก็ยิ่งน่ะชินน้ำปลาสาวน่ะเฮ้ยน่ะเนาะตำรวจได้พัดที่พันยาอุ่นเนี่ยสิว่าเว้ยพัดที่เดี๋ยวบ้านเราบ่โดนด้วยอันไม่บาดพัดที่เดี๋ยวได้ว่ากวาดเอาปากครูตัววัวเนี่ยมีบ้านเละบัวเหลียวเดี๋ยวได้มีปากครูตัววัวเนี่ยเพลิดเพลินเลยด้วยอ๋อปากครูตัววัวเออด้วยปากครูตัววัวเออตอนเล็บยาเกล็ดบุ้ยบ่โดนเล็บยาเกล็ดบุ้ยเนี่ยเกิดวันเนี่ยดื้อแล้วนะเจ้าเว้ยเดี๋ยวได้เล็บยาเกล็ดเกิดเนตระการเกิดขี้อะไรเกิดได้ฮัตตี้นั่งเกิดเล็ดตัววัวเคลื่อนแล้วบ้านเล่นเล่นยันเกิดกี่เดือนคลอตัววัวโอเพ่นเล่นน่ะนะอาคนตั้งว่าคลอตัววัวเนี่ยนะนี่จะยี่ป้าเตะได้เล่นยันในเหล่าบ้านบล็อกยี่น่าว่าคลอตัววัวเนี่ยแต่เตะได้เลยในเหล่าตีลตัววัวบุญนั่งเกษตรเนี่ยพอสักตีลสาวกว่านะจะว่าคลอตัววัวเพลย์ว่าเส้นเน้นอะไรยันเล่นยันน่ะนะเออเด้อพัตตี้ว้าตบบอลเนี่ยพัตตี้พันยาอื่นน่าว่าเปียท่อกระดกเกลือน่ะนะตบบอลเนี่ยเว้ยเล่นตีลตัววัวโคตรตีลตัววัวดีด่ะตีลตัววัวเนี่ยเว้ยเล่นอะไรเกิดพูนะว่ามือขึ้นละพัตตี้น่ะมึงเคยละพัฒน์มึงละเยาว์มึงละเนื้อแล้วก็เจอเคลล์ป้าป้ากูบอกงั้นเดี๋ยวให้เกดดูนะเจน่ามึงหรือมือป้าสุขีสาป้าให้เกดหน่อยเดี๋ยวเตะปูนซ่าเนี่ยมาดองอาตาเหลือเหลือคือเลสซี่ให้เกดหน่อยนะตำรวจที่พัฒน์ที่พันยังก็เว้ยเด้อเพื่อเฮ้ยอันมีมาด้วยนะว่ากอดป้าครูตัววันเนี่ยก็มาอุ้มเลยตัวเลยดูนะอ๋อป้าครูตัววันเออตอนนั้นมาเกลือเล่นละเกลือเกินนี่เกลือเกินเนี่ยดีละนะเด้อเนี่ยเกลือเกินเนี่ยดีละเว้ยเดี๋ยวแต่จะแหละเฮ้ยนี่ฉันเดี๋ยวถ้าเสียอุลตัววัววันนี้เอาโจเลยให้เกดัวคลาวกินนี่เราเนี่ยเยียดยาบ้าบ้าเลยอุลบ้านเว้ยให้เกียร์เราได้ว่าแพ้คือแพ้ซี่จะเนี่ยกินเนาะเอาเว้ยให้เกล้อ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 บวกติวตัววัวบุญได้แหละเด้อพูดด้วยนั่นได้แหละว่าคลาวตัววัวเออด้วยในเกล้อไปช่วยมีงานเกิดดีเลยด้วยนะอาปัวตบลอยเล่นในมือกับฮาร์ลอดปัววันที่ซี่เนี่ยเสียขอนเอาวางยานอกระจิดแพ้ไปตัววัวเลยปาร์ตี้พันยังชุ่มเออหลุนยาไหมตบเราแวกเกแต่เลือดเราตัววอลคลาดนะตบเราตัววอลคลาดดูเป็นเองบ้านเรามือฮาร์ลก็ยอเพลูเจมาเช่นนี้นะป้ากว่าเราให้กินนอกกล้องนะเฮ้ยไม่คลาดไม่คลาดเว้ยว่าให้กินนอกกล้องเนี่ยเว้ยปาร์ตี้พันยังกว่าเวลาว่ากล้องขี้ดีเลือดข้นนะเพลือดข้นเนี่ยบุญดีกว่าเอาเวลาดูพื้นอันนี้อันนี้ดูพื้นอันนี้เลี้ยงหัวนี่นะต้อบุษสาวเปรย์เราจะดับเลือดแต่งนะบุญยามาแต่แต่ว่ามาตีแต่ชีบได้ยังนะว่าให้เกบวกตีเลยพัดที่พันยาอื่นเราดีตั้งเนี่ยเป็นนี่ล็อกเกลือก็ชัวร์เด็ดบ้านนะอัตตาประตูถือเด้ออัตตาเป๊กตาทอลลี่ปัวนะเอาไว้นอนไว้กล้วยเลยนะว่าต่อเนี่ยกล้วยก่อนมาว่าก็กล้วยดิก่อนเลยเลยนะต่อเลยเลยนะว่ากล้วยยูตันนี่ว่ากล้วยยูเลยนะว่ายูโดยูตันนี่บ้านนะว่ายูตันนี่วันนี้ว่ากล้วยเนี่ยตั้งบ้านเราแต่ปูซานในมือหาตาขี่เราดีปะโคกิขี่เกียร์เลยนะว่าต่อกล้วยเลยนะ
กล้อยเยอะเลยกล้อยเยอะตอนนี้ว่าแฉไว้เท่ากล้อยขี้บุเลยโชว์ไว้เท่ากล้อยขี้บุจุ้ยจุ้ยเนี่ยโอ้ยกล้อยเยอะเลยกล้อยเยอะตอนนี้มันนะเออปาร์ตี้ปัญญาอุจมันมีมีว่าเกลมาเจอได้ดูเพื่อที่นั่นนะเอาไว้เล่นตื่นเนี่ยว่าปาร์ตี้คลอนะไว้เหือถ้าเราดูเอาไว้ย้อนไปจากขี้เต้นอะไรพี่บางคนเนี่ยกว่าชุดที่ละแกเล่นไม่เคยเจอด้วยย้อนจนซื้อขี้เต้นเลยนะซื้อเต้นเยอะตอนนี้ด้วยเอาไว้มีย้อนเต้นเนี่ยบ้านเราไม่เอาละเขาคนมีย้อนว่าขี้เต้นอย่างนี้เนี่ยบ้านสิเนี่ยกล้อยเยอะไปเนี่ยมันบ้านสิมันบ้านสังเกตว่าเล่นเล็บเถอะโอ้เล็บเว้ยย้อนขี้เต้นยังไงอ่ะหลอกชาวบ้านนะโอ้ยเดี๋ยวปาร์ตี้ปัญญาอุกว่าเราไม่ปาร์ลาเล่นนะแกดูเพื่อมาเจอได้ด้วยตบล้อเล่นช่อนในวันเล็กขี้นะท่อเดาช่อเดาว่ากลัวในกว่าวาระให้ช่อนเจอเล็กขี้นะว่าคนหนูรู้อยู่ว่าบ้านเราก็ช่อนเล็กขี้เนี่ยบ้านเราเนี่ยกว่าวาระปาร์ตี้พญายุช่อนเล็กขี้เราว่าจีหล่อช่อยนะช่อนนี่หล่อเดาว่าดูเว้นตะกุบกุศลเลยว่าคนหนูพับเพียรว่าเนี่ยช่อเซนทุยเราคนหนูเลยช่อเจอซาเล็กขี้ไอ้ปุ้ยสัตว์ชุ่มมุ่นถึงนอนบล็อกเลยเว้ยดับผัดโดนนะจ๊ะเนี่ยไม่บาดด้วยดูคุณโอ้แหกเลยไปเล่นบัตรที่วันนั้นนอนบล็อกเลยว่าเออด้วยด้วยเพื่อตัวสาวดันเลือดตัวแล้วมือทอดกับผ่าด้วยอ๋อตัวแล้วมือทอดกับผ่านะเดินว่าก่อนมีหรอด้วยก็จะมีเลยเอาว่าได้พันยาอื่นพันยาอื่นพาร์ตี้พันยาอื่นหรอด้วยนะอ๋อพาร์ตี้พันยาอื่นแต่เดี๋ยวเล่นหนามาด้วยเพื่อว่าก่อนมีหรอซานี่ว่าก็จะเล่นได้โบกโลมาละว้าตำรวจได้พาร์ตี้ชุ่มมือละอืมปารามีป้าได้โบกแล้วดิมีเล่นยาแก้สุขจวดแต่ไม่บาดด้วยเพื่อได้แต่เนี่ยมีป้าคนนั้นโบกเพื่อเดินได้เล่นยาเล่นแก้สุขอะไรนั่นนะสุขเนี่ยเดี๋ยวสุขีมาเสียสิเดี๋ยวเสือขี้มาเสือสิเดี๋ยวเสือขี้เนี่ยในป่าความยุ่งเหยิงแล้วเดี๋ยวบ้านน้าป่วยเดี๋ยวเสือขี้เนี่ยยาเสือขี้เนี่ยบ้านขาเล็กมือหนาตากี้กับป่าดีลดไตบ้านอ่ะมีบ้านเสือดีป่าดีนับเบอร์วายแล้วนะมือหนาเมื่อเช้าเขาเดี๋ยวเสือสิมือหนาเขาเดี๋ยวเสือคู่เสือขี้สิแล้วนับเบอร์วายอะไรเพื่อจะเดินเราดูว่าบุตรเว้ยอ๋อป่าวันบ้านเนี่ยปาร์ตี้พันยาอื่นเนี่ยเดี๋ยวถ้าพี่เอาไว้ดูเพื่อนเล็กขี้หน่อยให้กินแต่ละเคยนั่นนะถ้าจะไม่ว่าดูผู้ดูได้ไม่ว่าครูตัววันเนี่ยว่าโอ้เพื่อนถอดเลยด้วยว่าปากลัวผู้ป่วยในบ้านเราแต่บริษัทเนี่ยว่าแต่ละปาร์ตี้พันยาอื่นรอนี่รอดูแต่เจ๊ยาเยอะนะว่าแต่เลี้ยตลอดเยอะบ้านนั่นตาเด็กอันนี้ไม่ว่าดูว่าครูตัววันเนี่ยแกได้สัตว์ตัววันตาเพื่อนละตาเดียวอ๋อตาเพื่อนละตาเพื่อนละตาเดียวว่าปาร์ตี้พันยาอื่นเด็กสิ่งยาเสกของยานอนกันเลยตัวนั้นเด็กผู้ป่วยในสุดตัวปากลัวตัววันเลยปวดตัวปวดหิมะนะคือหลังละกันมาปวดว่าคนเดียวใส่ดอกป่าสมุทรสกอลนะใส่ดอกเวลาดอกที่ดอกสกอลนั้นมีใส่ดอกดอกสุลนั้นมีกันเนี่ยเด็กผู้นิ้วเสือดูว่าได้ว่าได้ไปดูไปตัววัวเด็กตัววัวหมูตัววัวคู่ตัววัวกี่ตัววัววายตัววัวให้เออเนี่ยตาหมูตาคู่เลยแล้วตัววัวสู้ตัววัวผู้ดูว่าได้มาชาสนาเกี่ยงนี้ดูผู้ดูได้ไม่ป่าสกอลสันไม่ป่าดอสโลสันเนี่ยตาเกี่ยงกอดอุบะมาชาสนาเกี่ยงนี้เนาะสามีมานานนี้ที่มีนี้นะสัตว์ท้อสัตว์เสียบะเนาะนี่ไม่มาซาที่มีนี้เสียเนี่ยสันนั่นก็เสียสัตว์ท้อหนาตันนี้บะบ้ามันนี่คือแหละไปดูไปตัววัวเพื่อนนี้เนาะโอเคเนี่ยตาหมูตาคู่ตาเอตาคุยเนาะบ้าขลตาอิโลโชเกโลตาสุดโตสาพลอตโอบะเนาะตาสุดตาปูตัวตาเกตาวัวตัวตาเตียวเดี๋ยวเดี๋ยวพูดบ้านน้ำมีไว้แล้วเนาะตาเสียดพันอิสิเบลด้วยนะเดี๋ยวเราไว้กี่พี่วันน่ะพาร์ตี้พักโลนี่คินินะบุกโลกินี่เกติวเลยที่เราเนี่ยอย่างเราจะว่าบีบีข้าสาวหุ่นเราเนี่ยปัวพาร์ตี้เอาได้พูดเอาว่าบุกโลตาเตียวแกได้พูดเอาบุกเอาสาที่อ่อนนอนนะปอดมันนี่ปอดบวกลงเนี่ยคือยังไงปอดบวกลงเนี่ยโอ้แกจอบปวดอะไรยังไงบอกกันนะอะพูดว่าอะมาดูว่าจอบปวดยังไงขี้อันเนี่ยจอบปวดขี้อันเนี่ยว่าตอนมันนี่บวกลงเนี่ยปอดพ่อจอดตาเนี่ยปอดเนื้อมันเนื้อซ้อนอะไรช้อนยากุสูรกับเบอร์นะปอดมันเนี่ยว่าพ่อมีพ่อเทียวเลยแกได้เพื่อไม่ว่าเทียวด้วยนะปอดมันเนี่ยว่าโคลามีโคลาที่โคลาได้เลยช้อนยากุสูรคว้าเดินยาวทีดอตาลาดอแกได้เพื่อไม่ว่าด้วยไม่ว่าดีว่ามีปาร์ตี้ว่าได้บุกลุกกันดิเอาไว้จอดวันเราก็บังคับพี่อาร์บีเอาไว้จีเราเลิกก็ละดินเนาะเอาไว้เลวว่าเราว่าได้ชาวอีเลาะเขาขวากูเนี่ยมีปาร์ตี้พันยาอยู่ช่วงเมื่อเดอเดอพูดอะไรก็สามีเราไว้เลยถ้าพันละเลยเรามันอะไรจะเจ้าปวดท้ายคิดว่าจอดเลยชาวอีเลาะขวานะเว้ยเดอถ้าหาเจริญนะปาร์ตี้พันยาอยู่ช่วงเมื่อเดอเดี๋ยวปะรันแต่อ้อมีเดอเอาไว้เรามาแล้วชาวอีเลาะขวานี่พาความยาวเจริญนะเนาะแต่มันตัวปวดแต่อายุวันเนาะเราเบียบเจริญเนาะบ้านมีคนละชั่วโมงแล้วบักโลดวันบ้านเราตัดตู้เราเข้าเจอวันมุ่ยเจียซะนะชั่วโมงชั่วไม่ยี่วันนั้นเนาะบอลลูบักโลนให้กิทอดตู้เราดูป่าเราว่าใช้ไอ้ควายเพื่อกระสุกปานเนี่ยปาร์ตี้พันยาเอื้อดีปัวแต่ใช้ไอ้เนื้อเอื้อเราดีนะคือไปอ้อเหลวเลยนะเนาะเว้ยแต่บอลดีปัวกว่าใช้ไอ้แต่เป๊ะๆกว่าเลยใช้เนื้อกระสุกเป๊ะๆเด้อรอเบย์อะไรเนี่ยปัวกรี๊ดนะอ๋อบูบูตัวบูบูซี่ยังไงอ๋อนี่ปัวอ๋อดีๆเด้อรอเบย์อย่างเนี่ยอ๋อเนี่ยใช้เนื้อตัวหมอที่เดี๋ยวผู้ใหญ่ที่โอราชูรันเลยนะโอราใหญ่ได้แบบช้อนยันเหลวว่าสินะนะว่าตอนนี้ปลาโคลนเรียกว่าปีโรยได้ใช้อีกทีตลบพูนนะไปหน่อยใช้อีกทีก็เบี่ยงกมุ่งเราหน้าเราพูนเรื่องเลิกกุศลกันเนี่ย
weh dobla yo parti panyang yo order bula ne lo mete de zale ta ho e kam na e kha ba de chonya chon i lo no bu le no no ta le cho e cho e kam ba to no ka de no no weh weh de phu to mi myo na mi ble le do da ba ba te gi wa jin no de o mi ble lo do phu de o bo bu ze do we o mi ble le po apu ka le do da de mi myo la ti lo lo kho bi ne we da ba lo parti panyang ne le ti lo lo kho na ke ke chi no poi kwa wa da parti phu ko lo ra ne we ya wa da wa da chonya ko zu ko ba ni no wa or o or o ปาดช้อยอีกเคลมนะอีกเคลียร์ดีเวเคลลูเอาเวอที่นี่กลาเนาะออมอธิวลาแกนะเพื่อเนาะคนเดียวก็ได้ไปให้ไปดูตัวดีใจละเนาะตัดสุดโดซาพลอดาโอบาเนาะสามีมันนันนักเสียนมันนันนักเสียนดีตัดสุดโดซาพลอดาโอบาเนาะตาเอตาคุยตัดสุดตาปูดวายเลยนะเพื่อเนาะคนมีมีวันได้ไปมีนี่บ้างไปชิ้นนัดเตสกอร์เพียร์กูนะเนาะวันบนเนี่ยเวสิสิดอปบัวดาดอสโซเชนาชีนัดเตสกอร์นะชิ้นนัดเตสกอร์วุลาดีปะมันหาตาเกี่ยวลานีพาร์ตี้บอกลอนเกมีวันนี้เนาะว่ามีพาร์ตี้พันยักษ์อุดช่วงปวดได้แกดอสกอตดอเดปากโคลดินไตบอดบัตตูดาพันนายาเสือนะเนาะตำรวจว่ามีนอนนะมีมันนอนจบคนนอนตาวดาลื้อตัวเครื่องสานะว่ากระซายโอ้นะโอ้เราจบคนนะตำรวจบุยพระบุยนาตักว่ากระซาลินาโอ้นะว่ากระซาดูมันนะช่วงมันนักหนีว่ามาบุมาป่วยมีว่าทุบไปทัวมีว่ากระซาลินานะเอาไว้มีอะไรมีเดนี่มาตาซอตาเซดีในไปได้มีเดนี่มาหนาเอาไว้กันหน้าลีน่ะปากกระซ้ายโอ้บ้าคุยได้เลยในชีเลยนะเว้ยตำรวจเวลาตะกลัวได้ปากกลัวเนี่ยใครเว้ยเดี๋ยวไปเลยเดี๋ยวไปมึงน่าตาเขียดบ้านมีข้าบ้านเกลบ้านมีบ้านเกลี่ยนแต่เดี๋ยวมีเดือดเดียวเอร์ไม่บ้าเดี๋ยวไปได้มีนสุดว่าบัวกระซ้ายโอ้เนี่ยมันอะไรอ๋อได้ข่าวเนี่ยเดี๋ยวอ๋อนั่นคันนี้นั่นคันนี้ว่าปากเกดูด้วยเว้ยปากเกดูเดี๋ยวช่วงเวลาเราปากทุ่มเนี่ยทุ่มเนี่ยปากเกดูด้วยนะเดี๋ยวปากเกดูว่ากระสุนหล่อนะคันนี้มีนะเด้อพอเดี๋ยวพาร์ตี้พันยันเฮ้ยเกมินะเกมเกชุ่มนะเดี๋ยวมีแต่ชิคกี้น่ารีบเลยนะเว้ยมีกับมาม่าสายนั่นนะมีเราได้เนี่ยนะกับบ้านเลือกก็ขอคีน่ารีบเลยบุตรพิศนารีเนี่ยนะบ้านเบี้ยก็ขอคีน่ารีบเซนารีปั๊บปั๊บพัชเชคินาริสนาริวปะบาสาอิชาดอนนะปะดานะปะเวเฮเกทาทาลอนดีกว่าด้วยพุ่นมีเคเกด้วยพุ่นพญาอึนะปะตําบอนเดียวเวตะไลดอคีเวชินอิชาลอตตอวะนะพาร์ตี้พญาอึเอาไว้ละกับปะดักตะลอนนี่ตะเบลดะปริบาวะโคจูรอดะเกโคอยู่ละปะกะซือละบากะซือเอาไว้กะซือละบากะเลกะเลกะเลนะปะอุละทวาจอคีละเกมีนอเคนะปะมีมูวะรอปิลิละปะพาร์ตี้พญาอึวะมีปั่นโลเฮยโลเฮมีปั่นยุบเลือดสายยืนหน่อยนะยุบเลือดสายชิมว่ากับข้าวแล้วกับปลาข้าวที่เอปัวเอตบเลือดอุตตอมเหมือนยันเออลอตโตซีเดียเนื้ออื่นนะซาบเลือดพันยาวซาบเลือดนั่นคือมือวันละดังวันเดนนั่นคือเนื้อปลาจีลอนนะเออเด้อปฏิพันยาเออเด้อถ้ามาชดเราดีจะชดเรามันนะปฏิพันยาเนื้อกว่าจะมือเออเด้อมีปลากระป๋าละเล่นนะแต่ฮัลโลเขาโอ้ยมีแต่เวปลาเราตอกปลาหน้ากิเทดินได้เมื่อไรบ้างพอดีปีอาปุ่ยมีสานนะปอนบอนบอกลอนเวนนอสาลีนะฮะบอกลอนก็ปอนดอเพือนะก็เลิกดูนะคนเนี่ยบดูบดูวาเจลดอเพือดูนะคนน่ะปามีมาตาโจกดีดูนะปอนสุดโดซาพลซาบาดูนะปาดิพันยาเกเรปอแต่อะมันแต่มันน่าจะโจวนะนะแต่เกดาบดมุยดาปอกลอนว่าที่เราจะอีเราเวดอเพือดันเนี่ยน้ํามันน่ะกันเนตเดินเนี่ยเวอยู่เวว่าปามาดูนะกว่าจัวตะมาลาบอดูนะดันเนี่ยกันเนจออะบาลยาเซนะบดอตอนนี้ก็เน็ตดูดอเทมนะพวกโลกว่าละบลาเอ้ยว่าปาร์ตี้พันยังกว่าละบลาเนาะแต่พวกแต่อยู่บ้านเนาะไม่เต้นนักเรียนไม่เต้นเด็กหนุ่มนะว่าโคลนนะว่าโอ้ดูว่าโคลนนี่เนาะแต่พวกฉันเนี่ยว่าโอ้ดูว่าพวกโคลนนี่จะเอาบ้าว่าเป็นเนี่ยกบัดตบลุสซอยยังยินนะเนาะโอ้ตัดต่อพวกเราดีสักตัวบ้าเลือกว่ากบบุกหือดีแต่ว่าไปเล่นมาเลือกคือเลซี่มาเลยนะคนเดิมมึงเนาะพวกซักขวาเนาะว่าซีเล็กแพ้คือแพ้ซีเล็กมาแต่เลือกคือบุลเลจีบุลเซดพันยังดีเนี่ยเอาเวลาปาเลียนที่อย่างเดิมแล้วนะปาโคลนักเซ่ตั้มมาดอกมาไก่ล้อลูกล้อลูกลันนะปะตอนบอลเนี่ยพาร์ตี้พันยาอื่นเนี่ยเขาดิเนี่ยบ้าเล็บเปียวเวลาโบกโลกินเนาะเล่นน่ะมึงก็น้องปะมึงน้องพวกละควาเล่นน่ะมึงน้องกาคิชิพวกละควากาคิชิน่ะเฮ้ยน่ะเตะโบซานเนี่ยนะปะดอดูดอเธอเนาะเวสิเซ่เนี่ยนะปะบอลเนี่ยเวสิมาดาเพต้ามาไม่คือบุญเนี่ยเวแพนเนาะแพเสียเนาะว่ามามึงโบกทุกเราเนี่ยว้าวบัวซาแกดอเพื่อบัวซาดอกนะว้าวเพสิกพาโดคนในคอเทนเนี่ยว่าตาคือโปใบนะตาเตราเพสเซ่พาโดคนในคอเทนโอ้ตาเคตบลุดตบลุดตอนยังยินนะเนาะโอ้ดอกเพนนาดีเนี่ยว่าเตราเดราขี้อะโกเกลียเซ่โอ้อายดีอะเนาะแค่นี้ป้าคลอยป้ามือป้าควาเซนเล่ชินาเวสเซ่กดีนะเนี่ยตีกา
ตะกาตะกาชินอจบคนเนาะเมคีเอียเมกวกลีเอียเนาะเว้ยตบลอลูซายอซากึซากะลานะเนาะเมบ่ปอมือปอควาเซวันเฮือเธอตะไลดาคีญาควาพลานะเลจองนะเนาะปอมือเซเมซาโลเวกัวลาเวคีเบมญาญาควากรอกวันยาคาคอคาคาคาที่เราวาราโซลาคอคาคอคานะวาราลูนะเว้ยเดปาร์ตี้พันยาเอกวาเว้ยเดปอมือเซลาเลนะวาราเวเดโคพลาคีพลานะเนาะเมซาวาเซนะกวนเราบอกว่าจะเนี่ยนะวันนี้นะวิวาวาเวคอปพลาดาเซียร์เกลือซาลุเมซาลุนะเนาะว่ากว่าดอกบุบโคลนั่งเซวันละลุยอย่างนั้นแต่เล่นอะคิดเซเมซาลุนะว่าจะเนี่ยนะวันละเล็บเชื่อแต่บุคลนั่งกว่าเราได้พัดดีพันยาอื่นนะแต่ดอกว่าดอกบุนั่นเนี่ยคิดเซกอกลีแต่ดีนะแต่เอ๋ด้วยเดี๋ยวอีนั้นนักเรียนตัววันละเว้ยดอกบุมาบุเลยนะแต่ว่าจะตัววันนับหลอดนั่นได้สิเมซาเมซาบ้าด้วยดอกบุด้วยดูปัตตวันเนี่ยจริงๆหลอดแต่ผมไม่ชูเมซาโรบ้านะตาอันนั้นเราสาธิตโอ้ยบ้าโอ้คนนั้นตาตากุยหลอดด้วยด้าตาสู้ตัวสาบหลอดโอ้ยบ้าด้วยด้าคนนี้สาดูสาดวันนะว่าโอ้มูน่าจีเจี๋ยหรอตาจ้าเดี๋ยวว่าหรอว่าบัวด้วยนะเพื่อแต่สมัยว่าสิ่งนั้นมาแล้วตาหน้าเทเลตากระดินนั่นตาเดินนั่นเจียนตาหนึ่งมันยาปลอกเดดีเว้ยว่าพัดที่พญาอื่นว่าตาตัวว่าไรนะบ้านเลยว่าก็สู้ตาคลานดับเมซายนั่นนะบ้านเมืองตัววันเลยว่ามียาบิชเจียนนอนหลอดนั่นนะปุ้ยเฮทีดีมึงน้องพ่อตาควาเจียนเลยบิชเดือดนั่นนี่โอ้เบลไปเลยนะมึงบ้านเราบ้านเนี่ยแฮกกี้เนาะนะแฮกกี้เราอู้ดอกว่าเราบุกโลนเนี่ยแต่เตี้ยวันแต่บลูลายาเจนนะเนาะบ้านเราเลือนินโดลาทอนบ้านเราลาซีลาป่วยบ้านเขาเลือบพิอาทอมนาทอมเฮือนนะตอนนี้เนาะว่ามือฮัลโหลนาลากปลาคุยจ้องกันนะแกเดาพูดด้วยนะไอเดียแต่เดนิยานี่ว่าบ้านเราลาว่าได้พิอาทอมนาทอมเฮือนไอดีว่ามาบุมาป่วยเลือบุบุป่วยวันนี้ดอดูด้วยนะคนนี้เต็มมีนิมิโอเนี่ยเปล่าทอมบ้านโคตรเปียนะเดียวเดินเล่นเดี๋ยวเดี๋ยวพูนะซาเฮลันซูดูตัวนี้มันซูลูลันตัดทุสนุนซาซูมาวาเจลอ้อเจลเดี๋ยวซาบ้าซาเล็กกว่าเยอะด้วยแกวันบอลนี้บุกโลนนะเอาไว้เคลียร์เราได้มาคลับบินเอาเคลียร์ยาคูเราไว้คู่ตัดนักการในบ่อปันหูบ้าหูบ่มีปากคนเนี่ยปากกรีดีดีนะเดี๋ยวลาพ่อปู่เนี่ยเดี๋ยวพูนั่นหุ่นไม่ซาดาบินหุ่นมีปากคนขาลาดเดี๋ยวกรีดีดีเนี่ยหูเสือด้วยนะคนมีปากคนว่าหูกรีดีดีเนี่ยด้วยลาบุเลยนะเล่นนะแกเดี๋ยวพูเออลูกบ้าเออลูกบ้าเรียนด้วยได้ผู้เฮลิสักเปล่าหุ่นอะไรด้วยว่ายกของเราพัดที่พันยาอื่นเราเนี่ยเว็บเปล่าหุ่นนะครับเป็นมีป้าคนนี้แต่ป้าเราเดินแล้ววันนี้เขียนนะว่าเลลาเพื่อตัวปูนินเออเลลาเพื่อตัวเพียก็เริ่มบุญนะเว็บป้าคนย้อนดูดเท่านั้นแต่ละปัวตัดแต่ละเพื่อตัดตันนานเนี่ยดิเนี่ยปัวมาบุมาปัวเนี่ยปัวเล่นงานในสาพันโดดโคยเนาะสารเนี่ยบ้านเลยไปย้อนสารนั่นนะบ้ามึงเนี่ยเสียก็ต่อเป็นนิคานเนี่ยตั้งแต่สานเนี่ยตอนนั้นให้คอร์ดไปเลือกประโยชน์นะมันเนาะมีปากก็ย้อนดูโอ้ดูโอ้ยาเดินตามมาโอ้อาเทศเราประโยชน์เนาะมีประโยชน์เนี่ยเว้ยอาร์เจนเนาะว่าปะเล่นงานเนี่ยว่าสาผ่านโดดคนนี้ประโยชน์สาผ่านโดดคนนี้ตั้งแต่ริกิมาว่าตะกร้าเนี่ยว่าสิจะเล็กกว่าสานะวะน้าว่าสิฮะลูกกว่านายยาวๆแก่เด้อพูดเปล่าท่อบาโคตรเปียนะเดียวเราว่าสิแค่เนี่ยเลยพี่น้องจากที่นี่เนาะตอนนั้นว่าสิเลยว่าเล็กท่อเปียโคตรตอนนั้นจากบ้านเล็กท่อตาลู่จะเจ๋อเดินนะเนาะคนเล็กท่อบุ๊เฮกิลอดบุ๊คนเลยเราทอดบุญนั่งเงี้ยสิเนาะอากาศป่านเนี่ยว่ามึงเนาะพูดซะขวาโอ้คนอากาศเติร์กเลยนะเนาะเละให้กิโลบุญนั่งเงี้ยสิว่ามึงเนาะพูดซะขวาโอ้คนอากาศเติร์กเลยนะเนาะว่าวันสิ้นเละทอดนะเละทอดเละทอดคนเนาะเว้ยว่ามึงเนาะพูดซะขวาไปโอ้คนได้ไปเล็กป่าเช่นเนี่ยเว้ยป่าแดงเมียว่าจัวก็ป่วยป่าปีโจป่าวิ่งเมียนะเว้ยเพราะแต่การว่าเราติดกีดันนั้นนะเว้ยดีจะว่าชูได้กี่บุญจู้ดีจะว่าได้เนาะเชี่ยข้าว่าดอมดอร์ก็มาทูลสักคิวจะเนี่ยเออไม่แวะทูลยาพัดที่พญาอื้อคิดดีเว้ยกบซื้อยาพัดที่เนี่ยเว้ยดับมือเดินได้ใช่ไหมนะเล่นว่าเดือดทูคีปูเดือดเวบิดเดือดโคจวนน่ะเดือดด้วยฉีเอวปัดเต้ามินละเออซีนเด็กเล่นดึงเงินละเขาคลับเบอร์บีว่าปัดดื้อด้วยวัดเตช้าเดือดปัดเอ็นนี่ปัดได้วัดลาวัดทูเว้ยเดือดเพื่อนได้เดือดได้ใช่ไหมนะเล่นว่าแต่แพ้ต่อบาคู่บาวเดือดได้ทุติยอตีว่าทูคีปูร่ามาได้จ้าเออด้วยปะดูผู้เจริญด้วยดูประตูวันนี้เจริญปะเมนดูผู้คนหล่อนี่มาดอบ้านหลีบ้านหล่อนี่ว่าจ่าเวเคว่านะเว้ยเลทท่อบดอลตื้อมาเลทท่อเพื่อคนอย่างเว้ยตื้อมาท่าเพื่อคนเด็กก็สามมาห่อห่อเว้ยเดี๋ยวพูดได้นั่นซื้อมาได้นั่นจะดูซื้อดูวันละเล่นนะนะปฏิปัญญาอื่นนะปัวตัดวันละเด็กเลยนะนะปะเล็บบาลาโคบาลาวัดจบพลังเฮกลอรี่นะปัวเฮกลอขี้เกียจยังไงนะเฮกลอดูบุญนั่นมึงนะเพราะสักข้อของเต็กเลยนะน้ำมันวัดเส้นเฮกลอรี่นะเฮกลอนี่ป้าปันได้จริงๆปลาเว้ยป้าเป็ดเรือลีน่าเนาะเรือปันเว้ยมึงนอนเส้นปันเนี่ยเป็ดเรือยาปฏิพันธ์อื่นนี่ว่าแต่เว้ยจ่อเอ๊ะเมนดูป้าควายเรือเล่นน่ะฟอร์ดบ้านน่ะดอกเดือยน่ะเด็ดผิดเนี่ยดอกทอมมอนเนี่ยเบลเว้ยเด็ดป้าควายเรือก็ต้องเล่าก็คลาดเนาะป้าควายเมียเกลซีวาซีเรือเล่เมียให้เราเตะลูกมุกหัวน่ะเนาะเว้ยป้าเป็ดเรือดีป้าปฏิพันธ์อื่นเป็นเมตเบอร์เออจมูกเราแกได้พูดมาเล่นได้ใครแต่กูเนี่ยว่าจะบ้าซุบบ้าสมูจันทร์ป้ากิโลนี่เนาะ
ปั๊บปั๊บเปตรเปตรเนี่ยปั๊บตอกะฮาดาเลลุนะเมชมวยมินโดปะควากินะกอฮอนเตียบะบะเลตบละเวกิละกิละกิละตะเลลบะนี่ปั๊บวะกวาลาคิมาคอลิบุดะกุนเหวเจมาละคอลิวะดบุดะปัดดุดวะเตชาวะทุติยอติมาบุเนอะดะบุตะมีเมียวซากเลทอกอร์บุนันติเปรอเดวะดาเพวะเปตรเดมุเนพาร์ตี้ปัญญาอุนาพาร์ตี้ปัญญาอุนาเวกเลทอกซูซูนาวิบูกลอดะแกดะบุลุเลบะลุเลบะปะมาดวอลอดะเตียมาดวอลอดะตะเบลดิดะอาลุเลบะลุเลบะดุเวมัมนูฮะตะเลบะเกดะวะกญอยเนนาวะเกวะงานะอะเกโอออออนาอะคูเนดะโดนาเพคอกปาคีบุนันเนปะเนปยาดะตะโดตะเตอะเกโอออออโดดาปะลุคลอลุคลอเวซูซอราซีเยนะเออเนี่ยโอ้ดาวเกอนะวันวันนี้เกลอไปดูว่าน่าเพื่อบุเพื่อวันนี้น่าฮัลลุกว่าได้ยังยังปะฟัสว่ากระสับเลยเนี่ยอ๋อปะบุพระโอ้ละก้อยน่าอ๋อฮอนวิ่งดูตาเนี่ยก้อสอดีนะเดิมนั่นแหละก้อสับเปียอาเก็บว่าแกดูดูบนความมืออ่ะความมือจะดูเก๋ความมือเลยด้วยนะปะว่ากระสับเนี่ยอ๋อฮอนน่ะว่ากระสับเราปะว่าบุก็สลีน่ะว่าอ๋อดาวเราดีปะเก๋วันเดียวดูกิสระล่ะน่ะว่าปะเราปุ่ยน่ะเวลเล่เล่เวลเล่น่ะว่าเวลาดูเลยน่ะน่ะเวลาว่าเลิกว่ามาเกิดมิวน่ะว่ามาเกี่ยวว่าเลิกโซ่ซิมทำมิวซิมทำน่ะว่ามาเกิดอะไรเป็นนี่ว่ามาเกี่ยวมิวเราดีเนี่ยปะว่าเลิกลากาพันเลยว่ามาเกิดมิวเราดีปะว่ากำลังพูดกับเราสัญญากรอย่างอ๋อฮอนว่ามาเป็นมิวช่วยอาอบุยปราละปะมาเกมินาโอมาเกมูละนี่นาปาร์ตี้ปัญญาอุชมมีภาษาเยวะกราดเปเปเอาเวลาปิปิเปมีมันละนะปาร์ตี้ปัญญาเลกวาดิบาเชบานาปาเรโดจะเนปมุปาควาเวเกเลเบชิยอดะเอาเวเกเลเบชินีนาปมุปาควาซอเชกูเชกันนาลูนานาเวเวเลเลเลนากรายาปะเลปะมากะปามิวเนบากวาพลัญกอนเดดากรายาซอยาโอนะปะมาปิกิมิวชุยนาอบุยปราละปะมากะปอนยามละโอ้ก็ปศุปัดเดชุปอคนเลลโนเวดปาร์ตี้ปัญญาอีกว่าเออดันได้มืออลดูตัวได้มือกันหน่อยจะเทียนอ่ะปะปาร์ตี้ปัญญาอีนี่กว่าก็บูอ๋อมาจีนนะว่าหากว่าจบคนละกว่าโดบละแกดับเพื่อบอกลงได้แต่แกดับเพื่อนั่นแหละกว่าเลวดาปะเฮซ่านะเดียวสาวดีทุกคนเพื่อเดือดเลือดดูนะปะวันเดียวเวสีเขียนเลวนะเลบุกติเบสลาเทียเพื่อสามเงี้ยนี่นะสันเวสานเซมเงี้ยมันนะวิดะบอกกันย่อให้กว่าสิพันธ์เดี๋ยวมีบอกกันย่อเลยเลยบ้างอัตตาให้กล้วยดอกกล้วยให้กล้วยดอกปนน่าให้กล้วยดอกทอให้กล้วยดอกถุยให้กล้วยดอกสีให้กล้วยดอกจอกี้ไม่ต้องพูดตาลีนเอาไว้เลยกล้วยเลยจอดวิดะปฏิพันธ์ยังชั่วโมงเดี๋ยวบอกกล้วยกว่าทำให้กว่าซะนะให้กล้วยดอกกล้วยดอกปนน่ามันอะไรนะชั่วโมงเดี๋ยวดูผู้เดี๋ยวบอกกว่าสิพันธ์เนี่ยมันอะไรดูได้ให้กว่าดอกต้องพูดตาลีเลยกล้วยปนน่าต้องดูดอกเทมันดูผู้ดูได้แต่เราเปิดตัวเนี่ยด้วยปลอดที่เราเช่ตัวมือตัวคือด้วยตัวสู้ตัวปูด้วยนะอาคนเนี่ยเป็นงานมาสายด้วยนะเนาะในงานสายเนี่ยอภิเษกโดนมาด้วยอาคนเนี่ยมากกว่าดีเลยหล่อโตด้วยนะอาคนเนี่ยเนี่ยมีเสียงมีบ้านเนี่ยด้วยนะมีเสียงมีบ้านเนี่ยสักแอร์ดอยเฮจจอดเลือดทุ่นดิเลือดชอดด้วยนะแต่ไม่จ่ายเดียวแต่บีบูเจอแต่หายอยู่เลยนี่เนี่ยบีบูเจอแต่มือด้วยนะเนาะไม่มีเดี๋ยวเลือดกรอบหน้าเส้นทางแต่กูยังเจ็บเนาะแต่ที่มีกูปวดแต่โอเคเจ็บมาเลือดชอดเนี่ยเฮตุยมีเสียงเนี่ยแกเฮตุยวิเดียว่าคลุยใช่ไหมนะงาบาลลิมเอาไว้แล้วออกมาแล้วก็บุกบอจอนนะว้าเล็กกว่านี้นะว่ามูลิมปัสสุเกศว่าพอดีปัสสาห์ห้องก็ปัสสุกับตะกอลาซาโมกอลาซาป้ามันอีกแล้วนะเออเออนะมีกลอกกว่าเป็นหน้ากลอนมีกระสิกกับช็อกกว่าในสิ่งนั้นนะว้าว้าทว่าประโยชน์พอดีเฮซานะว้าเฮซาเฮจินะเฮนะว้าเฮซาวิลานี้นะบาดาเลว่าเปียวเอตันดูตาเทนนะว้าประโยชน์มันในสิ่งนั้นเท่านั้นนะไปยามวันสิ้นสุดเหรอเหรอจีน่ะบ้าขนาดมีห้องเดอห้องเดอรอซากันอยู่เนาะมีมาจะมาอินนี่มาอินนี่ลงกว่าละชั้นมีรอที่อ่ะเนาะป้าเฮ้ยเว้ยเฮ็ดปีอัตดูตาเตนี่นอนลุโซดันนุยกันนะเนาะป้าลุโซคนนี่ฮิลามินิกเอเลมันเดอร์สั่งเลยนี่ป้าป้าเลมันเดอร์นี่นะป้าสั่งเลยควันนี่ห้องเลโลนะป้าละซากันอยู่จีน่ะเนาะป้าต้องบลอนมาดิเอาไว้สิ้นสุดเนี่ยกว่าลีน่าอยู่ป่ะลูซูดควันนี่มาเดอร์เวสันเลควันนี่มาเดอร์เดอร์มาเดอร์มาเดอร์เดอร์มาเดอร์นะวิบว่าคลุมมือลิมูปัญญากว่าดับปุ๋ยจะได้ลีน่าเนี่ยนะเอาไว้แต่ยูโซน่าวันเดซินยาเดอร์วิดาเดอร์หลอดโตสีบัวหลอดโตสีบัวเนื้อซื้อมาเดอร์ยันพ่วงยันดูดูดอทเฮียมินเนื้อซื้อสารหลอดหุยอ่ะเดอร์เวตอนนักเออด้วยกลอยบันไดวิดาคอเทนเอาปุ๋ยดอกเวสันเลยเวกุญยันปัญญาลูซูคู่เมื่อตอนเนี่ยปีอาวัยเดอร์เฮ้ยเดอร์พูดมุกกว่าเส้นเนื้อซื้อมาหนาเลือดเวด้าอะเว้ยทุ่งยาเป็นยาเส้นป้อนเนี่ยเว้ยเป็นยาเลี้ยงคลอดได้แต่ยูสอดเหรอว่าชั่วโมงนอกก่อนที่เว้ยว่าว่ากุยเราเนี่ยเราไปเป็นนายเมื่อสั่งแล้วควันเนี่ยกุยบ้านนะกุยลูซอร์วันนะกุยเด็กกุยกุยเด็กเว้ยมีสิมีมืออ่ะมีซามีลูปี้อ่ะสิเนี่ยบ้านนะว่าโจดามีลูซอร์สั่งแล้วควันคาคลีอ่ะยูโรเจี๊ยดที่ยูโรมาเธอเจี๊ยดมาเลยจ้าเออเด้อปากคลอดป่วยเว้ยดูร่าแล้วนะก็เว้ยสำหรับป
กว่าเปาร์ตี้พันยาอื่นเนี่ยกว่าเปสารเพื่อนสาคนเนี่ยเมยันคลอยบนไอเลยแล้วกุยรอดีเนี่ยเว้ยนอป้าก็แกสาไม่ได้เว้ยตันนานเนี่ยตันนานเนี่ยแต่มาไปยอเสื้อผ้าเนี่ยแท้กี่ดูบุลเลยเนาะบาดแล้วกุยเลยคลอยบนไอเนาะแต่เฮ็ดที่อยู่ซอเนาะเฮ็ดที่อยู่ซอเว้ยช่วงเวลาเนาะก็รอดีว่าว่าคลอยเงินสิ่งอยากเจอแล้วเนาะแกได้เว้ยแต่มีมีปัญหาสักวันนะวันนี้ตัวเราไปกินก่อนกินมิดก่อนเนาะป้อนมาเนี่ยเว้ยสิเนี่ยเฮ้ยกินนะเฮ้ยกินอะไรป่ะมีมีมีมูว่าเราดอกตันนี่นะเนาะมูว่าถ้าดีเนี่ยโอ้ดอกเว้ยนี่นะตียีดมัวมาตัดเตลได้เอาวันนั้นพัดเตลวันนั้นบุกลุกกันนี่นะชมชมมาว่าจริงนะเนาะแกได้พูดดูได้ป้าตัดหันยังดีเนาะวันนั้นมีเปล่าอุตส่าห์มุ่งหน้าตัดเตลพัดที่ปัญญาชมเนี่ยเนาะให้เลือกป้าดูป้าตัววันนี้แต่แล้วอุตส่าห์มุ่งหน้ามีกับเว้ยสิเกออุตส่าห์มาว่าลืมอะไรเลยเดือดเดือดเดือดพูดเนาะว่าตั้งแต่นี้เนี่ยบ้านเนี่ยลาซีราจีนะลาตะกุบบ้านะเต้ามาเคยืดกันนะเนาะแกว่าบ้านเวสิสเคียนี่นะเวลไม่มีพาร์ตี้คลัวบุกลัวเนี่ยเวลลุลวัสโซเนี่ยเวลคุยเราไปเลยก็จะคุยเรื่องบลิสเลยนะคุยเราเวลอ่ะกว่าดีกว่าดีป่ะคุยเราบลิสเลยเราดีกว่าดีป่ะเราเรื่องมาเลกุยนะเออว่ามาเลกุยกี่กุยฮะโอเคโอเคที่ชัดที่ชัดเลยแกได้คือเราเวลครูเราเวลพาร์ตี้พันยาเขาได้คือเนี่ยขอสาวโซจ่อยว่ะว่าคุยเลกุยแล้วนะเวลเต้าเราทักยันเนี่ยว่าเซตี้แล้วนะเออตามมาพลอกีเจดูว่ามาแล้วเธอกูหลอกเฮียเนี่ยว่าเมื่อหาตื่นเราเป็นวินาทีเรื่องของอะไรเรื่องนี้แกได้พูดแล้วสกอตมึงนอนเท่าไหร่นะว่าเราบอกเรื่องพาร์ตี้พยังเนี่ยเปียราบกลุกินเนาะเปียราบกลุนกินเราเนี่ยเวลเล่นเนาะแกเล่นเห็นที่อะไรมึงนอนเนี่ยตาทารันที่เออทีมันเนาะเออแปลว่าสกอตฮิตเพื่อนเราแต่เท่าไหร่นะว่ามึงนอนเนี่ยฮีข้อเรียกผาดูผาทอยแล้วนะเนาะหรือฮีบุญเนี่ยมึงนัดแกเนี่ยเวทนากระกระกระนัดด้วยกับปอนี่มีวัดลาปานเนาะมันด้วยมีอุปปุณิกับพระป่านะมีอุปันด้วยมีโซคียามีสิ่งอย่างนั้นดูดอเถนะว่าบอกเลยแหละที่เวชข้อที่เราก็เวเดมือเวเดมือวันเดมือนะเออบ้าหล่อจอด้วยเอ๊ะมีไหมด้วยจอดโอ้ตะเกิดตะครูสามัยโอ้สกอตอาเจว่าเออให้ท่อให้ท่อเดี๋ยวปั้นบอลเนี่ยเวสซีด้วยกี่เวอวันด้าตัดทาร์เนี่ยมุ่ยเลยเราดีกว่าให้ท่อให้ท่อจอด้วยปั้นบอลเนี่ยปาร์ตี้พันยาอื่นเราเวสซีเขียนเล่นทั่วญี่ปุ่นนะตบบอลเนี่ยตาปอมมุ่งนะให้จอดเนี่ยมีที่คลอดเดอร์เวที่คลอดเชอร์มินเราได้เวจอร์กาพยาดกาจอร์กาพยาดกามีอะไรเขาเรียกจอร์กามินนอกเวียมินเวด้าปาร์เกติปอสเกียนเวให้จอดตาดอดูดอเทนันปาร์เวสซีเขียนอ๋อวันนี้นะปั้นบอลนี้นะตาปอมมุ่งเนี่ยกว่าเวด้าพาร์ตี้พันยาอื่นนี่นะเปิดเรือด้าพาร์ตี้พันยาเอเดอจอร์ด้วยมินนั่นเด็กไอ้มินนั่นดูปะควาเกซีวาซีเล่นนะเออดูบอกว่าเกิดว่าสิ่งเหล่าก็เคลื่อนที่บ้านโน้มล้วนได้เหมือนโอลมคุณให้เราแต่เหมือนแกจะจำมีว่าเนี่ยนอนดอดบ้านเนี่ยจีนเนอร์เดอร์เรียนคอนเนอร์เดอร์เรียนเมซ่าเดอร์เรียนวันอ่ะว่าปฏิพันธ์ยาอื่นนี่ว่าเปิดตัวยังนี่ว่าเมชาเด็กจะยืนไหนนั่นว่าวันนี้อยากกูมุ่งเอ็นกว่าดีด้วยเอ็นวันนี้วันที่นี่มีเทนนิสุดเทนนิสับว่าไม่ดูบอกว่าเกิดจะเขาก็เคลื่อนที่บ้านโน้ตบล็อกนะวันได้บ้ากอดเลยโมเดียเลยนั่นเอ๊ะวันนั้นได้บ้ากอดเลยโมมาเลยนั่นได้ว่าปฏิบัติว่าเปิดตัวที่นี่นะว่าสุขสักเครียดเลยนะเว้ยเว้ยเอาไว้แขวะเตียโบกลนะเกิดดูเอ๊ะถ้าผมเมื่อตัดเปิดตัวซาดีเบื่อจะตัดกว่าเกิดซาเสียนะเนาะอาการมีเนี่ยตัดดูผมมือเสียตีเลยนะจะสวยบ้างนะตัดดูเมื่อที่เกิดเสียนะเนาะว่าได้มาเราสามารถมาเรียนมาที่อาเสียนะดูด้วยตัดดูบอกว่าได้เหรออ่ะดูบอกว่าเสียตีเดี๋ยวดูอันมาที่ทวีหมอนะเดี๋ยวดูบอกว่าเสียมาทวีหมอนเดี๋ยวนะเอาคนนี้มารีด้วยดูจะมีเดมิโอเนี่ยว่าพมุ่งไม่เอ็นนั่งกันเส้นเนี่ยดูสินี้ละเลือกว่ามูลหรือว่าป้าเดี๋ยวนะว่ามูป้าไม่ได้ว่าดินมันนี่ชุดนี้บ้าเดี๋ยวนะดูประตูวอลเลยเนี่ยเจ๊ๆหรอเนาะเอาคนนี้เนี่ยแต่เคลื่อนขึ้นเนี่ยดูสินะสุขีสาบว่าอยู่หรอเดี๋ยวนะเอาคนนี้ตัววอลสู้ตัววอลปูตัววอลกีตัววอลว่าได้เถอะเออเนี่ยตัววอลกีตัววอลว่าได้เว้ยแต่ก็เบลล์แกว่าแกเดมือไปกินอะไรไปเนาะบุกรถได้เถอะเดี๋ยวพูดกี่บัวเลยนะเกตสกอตมุ่งหนอนเบลล์อาลาเดี๋ยวพูดไปมาลีไปมาลีด้วยเออเนี่ยไม่ให้เราคิดบ่อยให้ด้วยตอนวันเสี้ยนเนี่ยจีเราเลิกก็ละดีนะจีเราเลิกก็ละดีละดีแต่บางมือเนี่ยเชิญทับพี่ขอโทษเนี่ยตัดยาจ้อเล็กคิดไม่คลื่นไม่ได้เนี่ยให้อุตส่าห์ว่าดีเนาะว่าได้บางเดียวเว็บบ๊ายบายนะบ๊ายบายบางเดียวพัดที่ปัญญากรละคิดว่าแต่บ๊ายบายนะบ๊ายบายเดี๋ยวมือหนาเลยเนาะเออบ๊ายบายด้วยปั้นบางเขียนเนี่ยให้คิดเลยหินนะว่าให้คิดเลยหินเราดิปั้นบางเดียวพัดที่ปัญญาพัดที่ปัญญาเดี๋ยวว่าให้เกี่ยวว่าแต่เกิดดูเวลาปวดมีต้นนี่เหรอต้นนี่เลยเดี๋ยวนะมีแล้วสกอตมึงนอนก็เคยเดินเพื่อดอนอะไรเดี๋ยวดูพื้นเล็บมืออันเล็บมือไว้ด้วยบ้านน้ำมีไว้เลยนะปวดนี่ว่าไปตรงนี้เว้ยจวนอะไรเกลี่ยนะท็อปพอร์ตเกลี่ยเออเล่นปวดเว้ยสิแค่นี้กูยังตอนเล่นแล้วมึงนอนในที่ข้าเคยเพื่อดอนนะเว้ยเล่นตัวนี้เดี๋ยวดูอันเที่ยวได้ดูปากเล่ฮิลเพื่อนนะฮิลเนี่ยเขยี้นะเขยี้นี่เป็นเล็บกองเจ้าอุลตราเดียวเออ
ว่าฮิลเนี่ยข้อผาทอบย่อยฮิทุผาดจีเนาะร้อนแลบบัวบลอนี่ปัวบัวกลัวเนี่ยกอโจลีนั่นเนาะเวเดมือเวเดมือเฮ้ยบ้านหล่อจอด้วยนะเอ๊ะจอให้อุตสกรณ์อะไรจ้ะเออให้ทอดด้วยปัดให้ทอดอ่ะวัดเตอยู่หล่อคนวัดตะการเนี่ยวัดเธอดอกคนเลยรีบบุญอ่ะวัดเตอหัวหล่อคนเลยทอดซิวแล้วเนาะปาร์ตี้วันน่ะปาร์ตี้มาวันน่ะปาร์ตี้พญายุชุ่มมือสองต้องไปฮิบเลยเนี่ยต้องหัวหล่อคนเลยทอดซิวแล้วเนาะมาเรียกว่าเรียกบุกโลระบุกโลเนี่ยเว้ยขาเคลียร์เด้อดูนี่ขาเคลียร์มันอะไรขาเคลียร์มันเนาะแล้วถ้าวางมาแล้วฮิตุโลเลยเว้ยเว้ยแต่เนี่ยต้องมาเรียกว่าคอลัวเออเรามาคอลัววัดดอนยุ่งเราคอวัดด้วยนะมีอุปีอ๋อเออว่าควายบุกโลเนี่ยวัดวางมาแล้วไปฮิตุผัดโดนเลยว่าพอฮุบัดพอฮุดเด้อว่าท้องวางมาเลยนะว่าปฏิปัญญาอื่นเลยคือเธอโดยบ้านเฮ้ยนะแต่เอสก็มึนนอนอ่ะว่าขาเคลียร์บ้านเนี่ยเว้ยท้องวางมาวัดมัวนาบีว่าฮิตุโลนะท้องมีมือหน้าตาเคียที่ปูเนื้อเคลือนนะโคตรตาคีบัดเทียมันบัดเทียดยาบ้านมันนะท้องเลยนะท่อตื่นรีบเลยก็ตามมาอ๋อชิ้นน้อยเกินเนี่ยคือเว้ยเด็ดเอาพูดไปเลยมึงนอนโตเลยมาที่มึงนอนแล้วด้วยมึงนอนเห็นมีเงาแล้วตาจ้าวันหลี่พอกเลยบอกเลยบ้านแล้วข้อไหนน่ะอ๋อแต่เอาไปแล้วมึงนอนแต่เต้นด้วยแต่มีอุ่นเลยมึงนอนไปแต่ละมึงนั่นตาเกตหล่อช้อนวัดเตฟูวันนั้นเนาะว้าตำรวจในพัทยาพญาเงินมีเสลาทารีนะแกเดือดมือตัวนะสาวตาประกอบซาเลวันน่ะจ้อนยาอือจ้อนยาอือด้วยนะเนาะสาวตาเลือดตัววัวข้าวเขินเนี่ยมีเสลาเต้าวีดะตาปะมือช้อนหล่อดซีนหล่อโตซีนั่นเด็กบอกว่าละเออซีเดนเมตโตรอลนั่นเมนเดเกลนโคตรตะกี้นั่นนี่ยาซูนนั่นปลดโกนั่นจีนเน่เก็คอยน่าเก็เมว่าเวตัวดูดูเอเบซีเธอเดาวันน่ะปฏิปัญญาเอื้อเนี่ยเด้อปฏิปัญญาเอื้อแต่อย่าดาวคนคิดบ้านนั้นมาเล่นยาระดับเปตรอนะให้เล่นกันเมตตาโชตรัวตาด้วยตาเตชเอาไปนี่นะดูปอกควันละเออมาเบื่อเนี่ยอุดมูมันแล้วเขาก็เคลียร์เลยนะเล่นโอเพ่นมอกิการถิ่นกันเขาจะคือพลาดตะกุกเขาว่าเต็ดเด็ดที่ซีนเอาไปเนี่ยมาหลอดเดี๋ยวนะเอาคนเนี่ยเด้อละเออซีมาเบื่อเบื่อด้วยนะเมตที่บ้านใหญ่ดีบ้าเจ้าซีหลอกคนละเส้นนะตาละเออเขาก็เคลียร์ที่บ้านนอบลองนะเว้ยแต่เวทีพันยาปาร์ตี้พันยาอื่นเนี่ยอื่นตัวเบอร์ตัววันนั้นนะปาร์ตี้พันยาอื่นเว้ยด้วยด้วยพูมาปีละมาปีละเดียวด้วยนะเดียวด้วยเดี๋ยวอุสกอร์เดียวอุสกอร์ด้วยเปลี่ยนบาลีเปลี่ยนบาลีด้วยกว่าเว้ยให้กินละวันมาแล้วเว้ยทุลนะว่าให้กินละกินละเติมเรามีข้อเท็จปุ๋ยดูบุญตานี่ว่าฮิลเลอร์บล็อบาลานะเลิกคิดให้ละมาว่าฮิลเลอร์ว่าตาผมเนี่ยแบ่งแล้วนะบายบายจ้าแต่เราบุกหลอนเนี่ยนะปาร์ตี้พันยาอื่นเดี๋ยวช่วงมาเลเลวว่าฮิลเลอร์พลาดว่าแบ่งยังมานะแกเดมือบายบายลอตโต้ซีวะเตียวลอตโต้ซีป้าป้าชดทอยากินเนี่ยเว้ยเดี๋ยวพันที่พันยังเว้ยให้กินนะว่ากูวันนะเว้ยเดี๋ยวหื่นได้แต่แบบเมื่อเดี๋ยวจะเล่นด้วยนะชดแล้วถ้าอยู่บูเตะแล้วถ้าคืนนอนที่เราเว้ยชดมาชดเว้ยเตะมาเตะดูด้วยมาดูด้วยเตะช้ามาเตะช้าอินไทยเออจะเราเดี๋ยวพูดด้วยนะบุดูประตูวันเนี่ยเว้ยตาสู้ตาปวดตาเหี้ยตาวัดเว้ยตาเอตาคุยด้วยด้วยนะตาเหมือนตาคือดูบอลตาจริงๆแล้วด้วยเว้ยปาร์ตี้พันยังเอือชดมือจังอืมได้ตาเหมือนตาคือดูบอลดีมีปีระล้อนะปลาเกลือลีน่ะเกลือเลี้ยพัดที่ปลาเลี้ยพัดที่พันยังอ้วนเนี่ยว่าได้บุกรุดเตล่ะนะแกเด้อพื้นแล้วสกอตมึงนอนกันเดียวว่าตอนนี้ว่าบุกว่าได้พัดที่พันยังอ้วนเนี่ยว่าวันละก็เกรงเกรงในบ้านเลยเลยบ้านบ้านเพื่อนวันด้วยได้ดีกันดีแต่ตัววันละนะอามีมีเลยชาวเชียงมีบ้านเด็กกันรออยู่แล้วยังไงเดินเล่นเล่นเด้อพื้นด้วยนะเฮ้ยว่าวันเล็บพี่เราบุกรุดในที่นี่นะเล็บพี่บุกรุดที่เราเนี่ยวันเล็บกว่าชัวร์เลยยินเนี่ยพ่อไปที่เราเนี่ยปกลนเนี่ยเปียวว่าหินมันตามาเกียมีเป็นแนนบลน่ะเนาะเป็นแนนบลเนี่ยพัดดอกพญายินน่ะเนาะว่าเลติวิชก็ทีละดีก็ได้เวเดมือมาเลจอให้ทอเลยให้ปุ้ยว่าตำรวจดีบุกเลดได้แกได้บุกเลดได้บัวน่ะว่าเลดได้บัวดีป่าพัดที่พญาเอือกว่าได้เดี๋ยวหินละด้วยได้เป็นแนนบลน่ะเออตำบลเนี่ยบ้านมีน่ะกว่าจะมีสันอะเดมีพลาดเกลินาเนาะว่าชีน่ะว่าเคียนเนี่ยเนาะตาบอกมึงเนี่ยโอ้ยดอกก็บุญเนี่ยน่ะป้าเต็ดตากอดเอามือนะกลุ่มมือมากกับพ่อเราพูดนะให้ท้องเลยบูจอว่าอุลาเนี่ยว่าเขียนเนี่ยกว่าเราเนี่ยปลาบานาดับลิสเซซ่าไปตัดดอกพูดนะไม่ตัดดอกแล้วเนี่ยมีหยาซีหยาเปรย์กว่าแล้วทัดทีเป็นทอดที่อิ่มนาดีกว่าแล้วเซซ่าเช่นบ้านน่ะตาท้อเบื่อมันน่ะท้อเบื่อกว่าแล้วดับลิสแล้วน่ะตาพลอยเนี่ยเล่นหลักตาข้าวเว้ยเดี๋ยวไปฮิปเลยเดี๋ยวไปเลยดูไปฮิปเลยเดี๋ยวมึงนอนรอตาให้ท้อมาด้วยนะด้วยเบาขอด้วยนะเว้ยตัดด้วยเบาขอมาในบ้านเอาเว้ยขอยันตั้มมาวันน่ะเนาะโอ้ขอปุ๋ยดัดดิลเลอร์ตัดว่าขอตัดนารินนะเว้ยได้พูดได้โอ้ขอเรียนรู้ละมึงนอนได้เท่านอนรอได้มีกินหรือว่าจะอะไรนะด้วยนะน้องเบาขอน้องเบาขอดิลเลอร์เป็นเนื้อบัวมีตัดเล็มมามาด้วยนะมึงนอนแค่เท่าหรอมึงนอนด้วยว่ามึงเสียตีด้วยนะเป็นตัววอลเพลย์บุดีเปล่ากี่เคลียร์แล้วก็นอนกันมาด้วยเอาว่าเป็ดตัวที่เนี่ยเออด่าว่าคนใหญ่นี่นะจมวันจะบอกอ๋อมันนอนได้ประโยชน์ท่าจะวิ่งเหมือนจะเจาะขี้อะไรนั่นเนาะใช่ไหมป้าแววขอลีน่าขอตัวขอเป็ดดิลเลอร์ก็ขอเซอร์นารินนะเป็ดดิลเลอร์ก็ขอเซอร์นารินเป็นเนื้อได้ตัดเล็มมาแล้วนะโอ้ตัดเล็มมาแล้วนะแต่ป้าเมื่อไหร่ตัดลิ้นเกรบ
เฮต้าเฮต้าพลาดีปาดีพันยาอึเผามาเจอผู้ดาบ้าเฉยบ้าเดต้าปะเมื่อเนี่ยแกดาพีซาปัวนี่คนตาขี้จูว่าเฮ้ยเมสวินนาซีให้มาปลดกูนัดกูเวชโชยสักคันนี่มีก่อจ่อนี่ก่อจ่อจุ้ยบ่เปล่าในเวทนาคาว่าเปิ้ลแล้วนะเฮต้าเป้บ่าวดาปาดีพันยาอึกับปานี่เวชโชยหล่อเอ็นยาด้วยเวทดับร้อนนี่ไอ้ดาวโคกพอดมาราดเออช่วงเมื่อสาบุลอตโตซีเชื่อสามุกันนอนเนี่ยซาปัวซีก่อนละเล่จอนได้หล่อเลือดซาพีดีดาวเวทดับพื้นเดี๋ยวเดี๋ยวเลยเดี๋ยวผมจะเตะสกอร์มุกันหน่อยเดี๋ยวนะปะโอ้ดิชูบาร์ด้วยปะโชกิชาบัวมาละโอ้ดิชูบาร์กี่ข้อเดี๋ยววิ่งเดี๋ยวเว้ยเดี๋ยวกินละเดี๋ยวเตะดับเลยดิละเดี๋ยวเตะดิละด้วยเดี๋ยวเตะเดี๋ยวจ่อเดี๋ยวกี่เบื่อเสือหน่าจ่อเดี๋ยวมือเดี๋ยวปะเลยจ่อตมาปีบ้าจ่อปะว่ากี่จิโร่ร้อยวันเดียนะกี่จิโร่ทีวีก็เทเลยตาเดี๋ยวบ๊ายบายจ่อเลิกกินให้ฮาร์ดอนะว้าเบเบคือเบเบนามือบ้านชั่วโมงปฏิปัญญาให้กิจิตาเนี่ยปฏิบุตรให้กิจิบยากินเดาดูพูดเลยเนี่ยโอ้สกอมุกนอนเนี่ยกิจิแค่ละอ่ะปวารันมุกนอนดันโหลเลพีดีเลยก่อนจะเล่นจอที่เพิ่มมาเจอพูดเลยชั่วโมงสามมุกนอนบ้าโอ้ขอมาเล่นปุจุเอตคาปลาก็เตะให้เราเล่นพิซซ่าปวารันที่อ๋อเฮบ้านเดาพูดว้าต้องบอกนะเอาเตะปูสั่นเนี่ยปฏิปัญญาอื่นเนี่ยโอ้เดาปุกโลเนี่ยท็อปบ้านเนี่ยจะเบลล์ลายจริงนะว้าสกอตเลยกับบ้ากิโลนั่นนะแกเดาเพื่อด้วยนะแต่มีมิวนิสัยว่าสกอตอันนี้ถืออุตบลอร์ลี่ด้วยนะนักคนในลิญญาซานาฮูเลปักโคลนีนัดตัววันนี้ตัวมือตัวคือด้วยนะคนในสาเหตุความที่ว่าซาเมลีสาเหตุอุบัติสาเหตุเลวบาลีนะคนสุดดุวัยในขีลากิมะนะโอเคเนี่ยตาสุดตาปวดตาเอตาคุยตากีตาหัวเล่นเล่นแล้วนะนะคนมีมิวสกอตบาลีด้วยสกับบ้าเก็บดอลลาร์ด้วยนะเดาเพื่อด้วยนะมีกี่ดอกกี่ดอกด้วยแต่คนในมีมิวก็ได้แต่คนเกี่ยวนะสกับบ้าเล็กเลยตัวสาวไปเว้ยเดี๋ยวพูดไปแล้วเนี่ยรถเทคโนโลยีว่าสาวว่าเล็กกี่ล้อเดี๋ยวด้วยด้วยบัตรเทคโนโลยีนะมาดูตัววันนี้จะใช่ล้อเออเนี่ยวันนี้พอดีพันยันโอ้ขอนะวันนี้บุกคลอนเนี่ยเวจิล้อเนี่ยเล่เวลาตัวว่าสาวว่าเห็นนะเวลาเล่ตีเวลาตัวว่าสาวว่าเห็นเทปยาตัวว่าสาวว่าเล่เดี๋ยวพูดให้หาโอ้สกอร์เนี่ยก็มากี่ล้อเจนี่นะวันนี้ตัวว่าสาวว่าเนี่ยนะโอ้พอเราดูปุ๋ยก่อนยามือเนาะพอสักความเป็นนี่ถึงอาเคนิคิจิเซชินะเนาะพอมือเนาะพอสักความเสร็จผ่านเนาะพอมาแต่เนื้อมือชนะพอกลอดกลอดมีพอบอพอว่าพอหรือพอเฮียสิยามาตกลอดเลยเนี่ยแกเดาคือเดี๋ยวมีมีอะไรตัววัสดุว่าเนี่ยเกซิลี่ด้วยนะว่าตัวเนี่ยพัตตีพยัญชนะบูดาเจลาเกนะเกบุกที่ตัวว่าบุกที่เราจีเราเลยป่วยมีเนี่ยพอโอ้ขอยาคนว่ากระสันยาอ๋อปัดได้จีพอคนนี้นะปัดตัวลูกเขาเชียวป่วยพัตตีพยัญชนะวิ่งเดาว่าใช่วิ่งเล็กๆแล้วแต่สิ่งนั้นไปโอ้ยเหมือนนั่นน่ะว่าเปลี่ยนเลยว่าเปลี่ยนเลยนะว่าพอกลอยนะวิ่งได้ตัววันตลอดช่องเอาไว้ก็จะไปให้เราเสียคู่ให้เรานั่นน่ะว่าวันได้จีว่าผู้เล็กผู้เสียป้าเจ้านะเจ้ากินเลยไม่ได้ว่าเย็นนั่นเล็กคิดได้ให้หาแล้วไปดูประตูวัดนั่นน่ะเอาคนนี้มีกี่ดีไปกินเส้นนอบ้านนั่นน่ะเด็ดดูประควาคิดดูประควาว่านั่นสู้กีสาวันนั่นดูประควาดาดอบ้าดาฟอบ้าดาเวคเทรดคอร์ดคาร์คานิตรอช่องเอาไว้ตาหูตาขวบ้านน่ะว่าปัดเปิดเตอร์ที่เนี่ยปัวว่าเปลี่ยนเหลียวเปลี่ยนเหลียวเหลียวที่ปล่อยพักลบเปลี่ยนก็บ่บุญเนี่ยปัวก็บ่คืนเลยเจ้าแล้วนะบ่ได้ที่เคลียร์มันนะว่าเดี๋ยวเดี๋ยวพื้นพันบ่ได้บ่ที่บกเลยนะแกเดี๋ยวพื้นมีมีให้ว่าสกอร์ซะเดี๋ยวนะเดี๋ยวเออสักแกว่าสกอร์อันนี้เดี๋ยวเอาไว้กี่ถ้าเวทวอลเคลื่อนเนี่ยนะโอ้ดอมุ่งน้องพัสดุความเป็นดูแล้วนะกี่ถ้าตัวเนี่ยมุ่งน้องพัสดุความยังว่าเธอตายยาวพอกลบเนี่ยนะเธออย่าเธอว่ายังยาเชื่อกูเชื่อกันยาปริญญาเปรย์เจ้าแล้วนะเว้ยนั่นปัลลาเวคีปัลลาเวคลาคีปัลเดคู่ว่าเธอเนี่ยว่าเช็ดตู้ปัดด้วยปาเวปัดแดงไปในนาเวปัดด้วยเชียนละเออซีละโตซีผู้บ้านนั่นด้วยบอกว่าละเออซีแดงมาได้สัตว์ตัวแล้วนะเวด้วยแต่เชียนนี่เพื่อเวลเดปอปูกันตัวปัดภายในเคลนนะเวพัดที่พญาเงินปัดเจ้ากูเจ้าเงินจอดอ่ะเวตุยเท่านั้นเลยปอปูอยู่แล้วนะเวให้กินเล็กแล้วเออเดี๋ยวว่าเคลือตัวแล้วดีพิจารณาเลยนะให้กินแบบนี้กูมึงมาทำมีปากลุ่มตัวลอยมาดาสักเฮดบลอนอะไรคิดสัตว์เฮบ้าคิดบลอนบลอนเองนะตัวบอกี้ทอดตัวไปตัวลอยดีนะกว่านะตากีตากลุ่มเนี่ยก็เต๋อเวลาพี่ล้อนั่นน่ะดอกผู้ดาวเวนั่นน่ะอาคนนั้นตากตัวดีน้องมีหลอดตลอดเท่น้องมีกุมกุมาพลามีดีขี้ละว่าสิมันตาดาวิชาจูดอกผู้ดาวเวนั่นน่ะภาษาต่างๆเกิดเซฟเซดีจะกุคลาเซตดีสั่งเลยปากบ่าวันน่ากมือยี่ละนั่นน่ะแต่บ่าวันน่าไม่เต็มมือดาวิชาจูละน่ะอาคนนั้นตาเต๋อดาวปากลุ่มเนาะขั้นเนี่ยโอมาซาซานาเกเนี่ยเวซีลุลันเนี่ยติดสอเลยญาบะว่ามึงน่ะดิอะโพลีตะนอนๆเนี่ยเนาะฮาเลเวตาลอตักเลเลกะกะดามาลุมะคาลุบังญาลุลันเขาก็โอ้ยนากาเดมีดะกอลวาเพเฮลอดูดานี่นะเวซีเซนเลบะเลวะคลุกลาวะคลุนังเซนยีโลนาปะดาวดาปาลุลันสเกปะวะเลตักคลันโอ้ยดิอะเนาะอะคนเนี่ยตัดเตราเพโคตรเพลเนี่ยเนาะเพพาร์ตี้พญาอึเลตาลอปาชูคีปัดเดให้กลอลวะเปโตรเนาะโคตรหน้าตาโอดิตัดเตวดาไคนะเนาะอามุนาพซาควันเนี่ยโอ้ขอดอวดิบาซาดานากินิบาคาเลดูด้วยเลตอเลเลเตฮานันยาตาโอโลบานะอลุลาฮานินมาวลบาโอ้ลอคอลอคลุมมุมคือคือลอนะเนาะดิซอกะวากญามุชิมุงวะละคลานะเนา
aku ni dalam buat koloni no linyan terima no dah pun dah wazina no aku ni dia minta dah hanya go di pokemon pete cuba cuba pi dah cek pun dah no dah pun dah wazina no demi demi yo di no no aku ni dia tat dia di bodoh me ke ke di bas di di keluar apa no mi di keluar bahasa bahasa tanaki dah pokok tok dah tak le mandi no no le mutan ni le tanil lah no aku ni dah hanya di petasa ke tol ni no pokemon ke tebo cuba poi lo masuk mani okey pudu pudamo yang suruh ni siko ngadelo no tablo lah.